브레이크 밟을 때 소리가 난다면? 원인과 해결 방법 알아볼까요? 운전 중 브레이크를 밟을 때 끽 혹은 드르륵 하는 소음이 들리면 불안하신가요? 사실 많은 운전자들이 한 번쯤 겪는 흔한 증상이지만 그냥 방치했다간 큰 문제로 이어질 수 있어요. 오늘은 브레이크 소음이 나는 이유와 대처 방법을 쉽게 설명드릴게요. 먼저 브레이크 소음 왜 나는 걸까요? 브레이크 소음은 대부분 패드와 디스크의 마찰 과정에서 발생합니다. 하지만 소리의 종류와 상황에 따라 원인이 달라질 수 있어요. 일단 브레이크 패드가 마모되어서 끽 날카로운 금속 소리가 들릴 때는 원인으로 패드가 거의 다 닳아 내부의 금속이 디스크에 직접 닿는 경우일 수도 있어요. 오래 방치하면 디스크까지 손상돼 수리 비용이 올라갈 수 있답니다. 오랫동안 주차장에 세워두었던 차의 경우에는 브레이크에 먼지나 녹이 생겨서 처음 몇 번만 드르륵 하는 마찰음이 들리기도 하다가 주행하면서 자연스럽게 사라지는 경우가 많습니다. 일시적인 소음은 걱정하지 마세요. 하지만 계속된다면 점검이 필요합니다. 또 비슷한 소리가 규칙적으로 들리면 열변형에 의한 디스크 상태가 불량일 수도 있으며 브레이크도 밀립니다. 디스크 불량은 브레이크 성능에도 영향을 주니 꼭 점검받으세요. 마지막으로 브레이크 패드와 디스크 재질의 불량 또는 궁합 문제로 교체한 직후부터 지속적인 소음이 발생한다면 아마도 저가형 제품 사용 또는 차량과 궁합이 맞지 않을 수도 있습니다. 어쨌든 소음만 문제일 뿐 제동력엔 이상 없을 수도 있지만 불쾌감은 여전하죠. 그럼 소리 날 땐 어떻게 해야 할까요? 브레이크 밟을 때 언제 어떤 소리가 나는지 메모해두기, 가까운 정비소 방문해서 점검받기, 패드, 디스크는 주기적으로 점검과 교체하기. 마무리하자면 브레이크는 내 차의 생명줄이에요. 소음이 난다면 차량이 보내는 도움을 요청하는 신호일 수 있으니 그냥 지나치지 마세요.